안녕하세요. 오늘은 3-5의 네 번째 시간 개구리를 만들어 보겠습니다. 도입에서는 개구리 수수께끼를 하며 개구리에 관해 이야기 나눈 뒤 오늘의 활동을 소개합니다. 먼저 아래에 보면 개구리 만들기에 필요한 블록이 있습니다. 작은 파랑 1개, 큰 빨강 2개, 큰 노랑 2개, 작은 노랑 2개, 큰 초록 2개, 작은 초록 3개, L블록이 1개, 킨블록 1개가 필요합니다. 페이지 14쪽을 보면 개구리 만들기 조립도가 있습니다. 참고하시기 바랍니다. 먼저 킨블록을 기준으로 이쪽 버튼이 뒤쪽을 향할 수 있게 한 다음 이쪽 윗부분에 작은 초록 블록으로 개구리 얼굴을 만들어 주겠습니다. 그러면 이제 개구리의 뒷다리와 앞다리를 한번 달아보겠습니다. 먼저 앞다리는 작은 초록 블록과 작은 파란 블록의 배부분끼리 연결하고 이쪽 초록 블록 양쪽 부분에 작은 노랑 블록을 내려올 수 있게 연결한 뒤 이쪽 아랫부분에는 큰 초록 블록을 연결해 주세요. 방향은 이런 방향으로 이렇게 연결합니다. 다음은 뒷다리를 만들어 보겠습니다. 뒷다리는 L블록을 이런 모양으로 놓은 뒤 이쪽 뒷부분에 작은 초록 블록을 연결하고 양쪽 부분에는 큰 노랑 블록을 내려올 수 있게 연결해 주세요. 그런 다음 이 아랫부분에는 큰 빨간 블록을 이렇게 캡 부분이 앞을 향할 수 있게 연결합니다. 이런 모양으로 연결하겠습니다. 그러면 방금 전에 만든 이쪽 앞다리 부분은 이쪽 머리 부분의 아랫부분, 이쪽 부분에 연결합니다. 이렇게 연결하고 그리고 이쪽 버튼 부분 있는 이쪽 부분으로 이제 뒷다리를 달아볼 건데 L블록을 이쪽 캡 부분에 연결해 주세요. 이렇게 이런 모양으로 연결합니다. 그러면 이런 모양의 개구리가 완성되었습니다. 다음은 킨블록을 활용하여 개구리를 앞으로 움직여 보도록 하겠습니다. 이쪽에 있는 버튼을 누르고 빨간불일 때 개구리의 뒷다리를 위아래로 움직여주세요. 다시 버튼을 누르면 이렇게 앞으로 점프하는 개구리를 표현해 볼 수 있습니다. 교재 10페이지를 보면 개구리 밀어내기 게임 활동이 있습니다. 일단 밀어내기 게임을 진행할 때 책상이 아닌 바닥에서 진행을 부탁드립니다. 책상에서 하게 되면 개구리가 바닥으로 떨어져 부셔지거나 고장의 위험이 있습니다. 밀어내기 게임은 2명에서 4명 정도가 적당하며 사각형 밖으로 먼저 나가거나 상대편 개구리를 밀어내 나가게 만들고 상대편 개구리가 뒤집히면 게임에서 승리하는 활동입니다. 게임에 앞서 아이들과 규칙을 정한 뒤 게임을 진행해주세요. 그럼 지금부터 게임 방법에 대해 설명해 드리겠습니다. 먼저 바닥에 색테이프를 이용해 적당한 크기의 사각형을 만들어주세요. 게임 준비 시에는 자신이 만든 개구리의 동작을 입력시킵니다. 게임이 시작되면 버튼을 누르고 초록불일 때 밀어내기 게임을 진행합니다. 재미있게 게임을 한번 해보도록 하겠습니다. 게임을 시작하겠습니다. 게임 준비. 시작!